వందనాకు అందరికీ సామినేరు మీరు నన్ను మరోసారి యేసుక్రీస్తు మీదటే ఈ వెనలరీ లైవ్ ప్రోగ్రాంకి నన్ను ఆహ్వానిస్తున్నాను. మీరందరినీ మరి దేవుడు మనం చాలా సాయంత్రం వినో ఓడు మరి ప్రతిరోజు మనకి ఈశ్వరు వినో మరి మన దేవునికి చాలా మరి వాడు ప్రాంతం కావాలి వందనకెత్తాలి మన దేవునికి ఓని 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 పిదరి బెస్కి గొప్ప అవ్వాలి. మరి నాడు కూడా మన వాకింగ్ డ్యాన్స్ కడ మన యోహాను కుశలి కాబట్టి నుంచి మనం చాలా విషయం వాడు నేర్చుకుని విన్నాడు. మరి నాడు కూడా మనం నేర్చుకుంటు కదా మరి యోహాను కుశలి కబురు నుంచి నాడు కూడా మనం నేర్చుకోండి ఇక్కడ. మరి యోహాను కుశలి కబురు 12వ అధ్యాయము 1 నుంచి 11 వరకు నన్ను చదువుతాను. మీరు మరి మీరు క్యాన్సటి మరి మీరు కూడా ఊడటి భాష బైబిల్ మాత్రం మీరు ఊడటి నన్ను భాష బైబిల్తో నేను చదువుతాను. యోహాను కుశలి కబురు 12వ అధ్యాయం 1 నుంచి 11 వరకు. పస్కా అయిందనే పండుగ వాదనకి 6 రోజుకి మున్నే డొల్లియంజి మళ్ళా తేత్త లాజరు మತ್ತ బెతానియా నాటింకి ఏసు వత్తం అగ్గ ఓనికి బంతి వాడుతారు. మార్త పని తుంగితే లాజరు కూడా ఏసుని తోటే బంతి కుది మొత్తం అస్కే మరియా సేన ఖరీదత్త అచ్చం అత్తరు సీసా 1/2 కిలో పేసి వాసి ఏసిన కాల్కిన పొర తొసి దాని తలకాయ కెల్కిన తోటే ఓని కాల్కిన ఉంటే ఆ లోను అంతా అత్తరు వాసనతోటి కమ్మి మత్తే గోని ఓని పేసి ఈదనంకి మత్త సీమంతి మరి అత్త యూద ఇస్కరియోతిందని ఓని శిష్యుడు దీనిని 300 ఎండి డబ్బుకి అమ్మి పేదోరికి ఈదొచ్చు కదా ఇంజోరేకెత్తం ఓండు పేదోరి శంక బాధపరిచి ఇలా కెళ్ళకుండా ఓండు దొంగాసి మొత్తం కాబట్టి అలా కెత్తం మళ్ళీ డబ్బుకిని సంచి ఓనగ మత్తె కాబట్టి దాంటే వార్త దాన్ని తీసి ఓని శంక ఓండు కరుసుతుంగోరే మొత్తం కాబట్టి అలా కెత్తం అస్కి ఏసు దాని జోలికి దాయొద్దు నాని మిస్సాని దినతి శంక దీని తాసి మత్తె పేదవారితుకు మీతోటి బిస్కెట్కి మినరుగోని నన్నబోనం మీతోటి బిస్కెట్కి మొన్నను ఎంజోరికి ఎత్తాం అసలు దీపే మంది ఈదురుకు ఓడగ మినోని తెలుసుకుని ఏసిన కోసమే అయ్యోక ఓడు సావిధి నుంచి తేదిస్తా లాజరుని కూడా ఊడడానికి వత్తు లాజరుని పేసి సేన మంది ఈదురుకు ఏసున గంజి అని పోరు నమ్మకం తాస్తూ కాబట్టి లాజరుని కూడా అవకవాలేంచి పెద్ద పూజరికు ఆలోచన తుంపుతూ మరి దేవుడి వాక్యం దీపిస్తూ మాడి ఊడరు మీనడా ఇంక మాడు నాడు బాధ ఉన్నారు ఎత్తుకు మరి ఏసిని కాల్కిన పొరు అత్తరు తొష్టం ఏసిని కాల్కిన పొరు అత్తరు తొష్టం ఎత్త మరి అంశ తినిపేసి మాడిగా మరి ఊడనాడు ఇక మా డోడ్కు మన యేసుక్రీస్తు బిగవత్తం వల్ల మన ఊడతారా మరి అత్యాధ్యాయ అయితే యోహాను కుశలి కబురు 11వ అధ్యాయం మన ఊడతాడా ఆ 11వ అధ్యాయం అయితే లాజరు మరి డొల్లేంజి మొత్తం యేసుక్రీస్తు వాడు ఓని శక్తితోటే ఓని బలంతో వాడు దేవుడు కనుక ఓని మరి సావిధి నుంచి ఓని తేత్తో తేచి ఓనికి మరి కొత్త బతుకు మళ్ళీ ఇత్తపై ఆగమత్త ఈదురుకు వారందరూ మరి ఏసుని మరి ఆవుకోవాలింజరు మొత్తం వాళ్ళు ఆవుకోవాలింజ మంద మనకి ఏసు బాత్తంతో మరి ఎఫ్రాయిము ఇంజరే ఒక నారు మత్త ఆ నాటనక అత్తం అంజి మళ్ళా మరి బెతానియా ఇందని మరి ఆ నాట ఇంక వత్తరగా మనకి ఊడినాడు ఈ మన ఊడుకు మరి పస్కా అయిందని పండుగ వాదనకి 6 రోజుకి మున్నే ఒకటి పస్కా అయిందని పండుగ వాదనకి 6 రోజుకి మున్నే యేసుక్రీస్తు బిగవత్తం మరి బెతానియా అయిందని నారు వత్తం మరి బెగత్కు లాజరు మరి డొలేసి తేత్తుండు మరి లాజరు మరి మార్త మరియమ్మందని నారు ఆ బెతానియా అన్నారు కాబట్టి అగ వత్తం మరి యేసుక్రీస్తు కూడా మరి యెరూషలేము దావాలి బయటకు మరి ఈదురుకు అందరూ మరి పస్కా అయిందని ఆ పండుగకి
మరి అందరూ ఎరుసలేం చేస్తారు అన్నమాట. అందరూ ఆ గంజి ఆ పండుగ తింగి వేతారు కాబట్టి మరి యేసుక్రీస్తు కూడా ఆ పండుగ తింగి దానికి మరి పేదతో మరి ఆ ఎరుసలేం మరి బెతనియ నుంచి ఎరుసలేం దావలెత్తుకు ఇంకా మరి 3 కిలోమీటర్ అంత దగ్గర 2 మైళ్ళు అనమాట. 2 మైళ్ళ కిత్తుకు దగ్గర మరి 3 కిలోమీటర్ అంతే. 3 కిలోమీటర్ 200 మీటర్ అంత అనమాట. మరి యేసుక్రీస్తు మరి బెతనియ నాటికి వత్తం ಆಗ ಒತ್ತದ ಮಂದಿಗೆ ಓಡ್ನಾಡ ಬಾತ್ರೂಮ್ ಅಗ್ಗ ಒನಿಗೆ ಬಂತಿ వాడుతారు. ಮಾತ పని ತುಂಬಿతే లాజరు కూడా యేసుని తోటి బంతి కుది మొత్తం ఇక మన ఓడినాడ మరి యేసు ప్రేమ బంతి వాడతారాಗ ವರ್ಷ మనం గమనించుకు మరి లాజర్ని మరి సాగనిస్తే ఆత్తో యేసు ప్రభు కాబట్టి ఇక మరి అతి సంతోషంగా వారు బాత్తో బంతి వాడుతారు కాబట్టి మరి యేసు ప్రభు ఆ బంతిని కుదుతారు. ఆ బంతిని ఇంకా చాలా మొత్తరుగా శిశువుకి మొత్తరు. మరి ఆ సీమోను ఇందులో మొత్తం తర్వాత మరియా ಮತ್ತೆ తర్వాత ಮಾರ್ತ ಮತ್ತೆ తర్వాత లాజరಗ ಮತ್ತು ಇರಂದರಗ ಮತ್ತು ಆ ಬಂತಿದ್ದವರಂದರು మరి మొత్తటికి మాడు మరి ఊడనాడు. అలాగే మాడి గూడుకు ಮಾರ್ತ ಪನಿ ತುಂಬ್ತೀನಿ ಜರ್ಮಿಂದೆ ಮಾರ್ತ ಬೆಸ್ಗೆ ಓಡ್ಕನೆ ಬಾತ್ ತುಂಗರ ಮಂದಿತ್ಕು మరి లోతు మందిని పని అన్ని తుంగరం అంతే. మరి యేసు ప్రేమ కావాల్సిన పని అన్ని తింగి వాడడం అంతే. ఇక లోతుగా బేన వతకని సరే ఊరిని ఊడుకుంటాం. మరి అన్ని సామాన్య బత్త మంచి వాడటం సరదటం అన్ని తుంగరం అంతే. ఇలా అన్ని పని తుంగరం అంతే ఈ మారత. మరి మరేమో దేవుడి మాట క్యాన్సర్ అంతే మారత పోనో ఇలాంటి పని అన్ని తుంగరం అంతే అన్నమాట. మరి ఇలాంటి పని కూడా మరి దేవుడి పని తినటం కూడా చాలా మరి మంచిదే. దేవుడి పని తినడం కూడా చాలా మరి మంచిదే. మరి మీ సంఘాకిని మీరు పందుగునిరే, మరి దేవుడి సేవతి మీరు మరి మినిరే, మరి సంఘాకిని మరి మీరు రోజు ఆదివారం అత్తపై మరి సాపతారటమగా ఏదటం తర్వాత పాస్టర్కి సహకారంగా అందటం మినిరే మీరు. మరి మార్తని జీవితం ఊడుకుమాడు, మరి సేవ తుంగని జీవితం మాడు ఊడితాడు. మరి సేవ మరి తుంగని జీవితం మరి అన్ని పని తుంగితన్నమాట. మరి వాళ్ళకి మనడు కూడా మరి దేవుడి పందె మనడు మందవాలి, దేవుడి పందె మనడు అది మందవాలి. మరి మన మందని మన దయాన సంఘంకి మనడు మంచి పని తుంగవాలి. మరి పాస్టర్కి మనం సహకరిస్తారు. మనకు దేవుని సేవకుడికి మనడు చాలా సహకారంగా మనడు మరి మందవాలి. అస్కే మనకి ఊడుకు మరి మరియా మరి బాత్తులు మన ఊడుకు అస్కే మరియా ಸೇನಾ ಖರೀದತ್ತ ಅಚ್ಚಂ ಅತ್ತರು ಸೀಸ పావు కిలో పేసి వాసి వేసిన కాల్కిన పొర తొస్సి దాని తలకాయ కెలికిన తోటే ఓని కాల్కిని ఉంటే ఇక మన ఊడినాడా యేసు ప్రభు బంతి కుది మొత్తం చాలామంది ఆಗ మొత్తరు ఈదురికి మొత్తరు శిశువుకి మొత్తరు కదా ಬೇರೆ మొత్తరాಗ లాజరు కూడా మొత్తం మరి అందరు బంతితే మరి తింజరు మొత్తరు. మరియా బాత్రూమ్ మిందే మరి అత్తరు పేయిస్తే అత్తరిది కొర సెంటు లాంటిది అనమాట. సెంటు లాంటిది వాడు పేయిస్తే అది బెచ్చుడి మిందలే పావు కిలో మిందలే అది పేసి వాసి వేసిన కాలికిన పొర్రు తొస్సి దాని తలకాయకి ఎలికిన తోటే కొన్ని కాలికిని ఉంటే జరిగింది. మరి ఇదే మరి వేసిన కాలికిన పొర్రు మరి అత్తరు తొస్సం ఇస్తుంది మాడు. మరి మత్తయి కుసిలు కాబట్టి మన ఊడతాడా 26వ అధ్యాయం మన ఊడతాడా. వాళ్ళకే మరి మార్కు మరి 14వ అధ్యాయం మన ఊడతాడా. లూక మరి 7వ అధ్యాయం కూడా మనడు మరి ఇదే మన ఊడతాడా. మరి మరియా యేసుని కాలికిన పొర్రు ఇంకా ఒలిది పొర్రు కూడా మరి బేల అద్దరితో ఉంతో ఇత్తడి మాట ఊడితాడు. మరి మరియ బాత్రూమ్ ఇతను మాట ఊడుకు మరి చాలా ఖరీదత్త ఆ సెంటు అత్తారు అది పేస్తే
పేసత్తి యేసు ప్రభుకి మరి పూసుంది. మరి యేసు ప్రభుకి కాలుకిని మరి ఒళ్ళంతా రాసి మరి కాలుకిని కూడా ఉమ్తడికి మండి ఊడినాడు. అసలు ఆ లోన్ అంతా అత్తరు వాసనతోటే కమ్మిమత్తే. ఆ లోన్ అంతా అత్తరు వాసనతోటే, సెంటు వాసన బెగ్గుడుకర మరి ఆ వాసనతోటి కమ్మిమత్తడి మండిగా మరి ఊడనాడు. ఊటి మరి ఆ రోజుకి అది చాలా మరి ఖరీదత్తది, చాలా ఖరీదత్తది అనమాట. అతకని సరే మరి మరియాగ వాసి మరి పూసుంది. మా డూడ్కు మరి బెస్కే యేసులో వతకని సరే మరి బెతనియా అయిందని ఆ నాటికి వతకని సరే మరి యేసు ప్రభుని మరి ఆ మాటకి అందడానికి మున్నరికి మందనది మరియా. దేవుడి వాక్యంతే చాలా మరి బలంగా మత్త అన్నమాట, బలంగా మత్తే. మరి యేసు ప్రభు కూడా మరి ఒక మాటకి ఎత్తాం మరి నన్నే మరి డొల్లి ఎత్తని తేదీసి వరకు పాన మీద నన్నే ఇంజని మాట కూడా మరియాకి ఎత్తపోయా. మరి ఆ మాటది నమ్మితే, ఆ మాటది నమ్మితే కాబట్టి మరి లాజరు కూడా తేత్తడు మంట ఊడితాడు. మరి యేసు ప్రభు కూడా లాజరు తేత్తడు మంట ఊడితాడు. మరి యేసు ప్రభుకి ఎత్తని మంచి మంచి మాటను దేవుడి వాక్ అయితే అది మరి మరి రోజు మరి క్యాన్సర్ మరి మునుడి కంచరం మత్తరు మండికి ఊడినాడు. మరి అలాంటస్కే మరి మరి లాజరు త్యాత్తో సావిన త్యాత్తో కాబట్టి ఆగ బంతి వాడతారు. మరి యేసు ప్రభుకి చాలా మరి సంతోషంగా మరి ప్రేమతోనే కృతజ్ఞతతో బాత్తుంది ఇతుకు ఆ అత్తరు సీస పేస్తచ్చి దాని మందని అత్తరు తోసి మరి కాల్కి నొరుస్తుంది. మరి వేరే కుసులు కాబట్టి దొడుకున్నాడు మరి మరి ఒల్లిపొరతో వస్తాడుగా మరి అలా కూడా మంతే. ఈ గోడ్కు మరి కాల్కిని కూడా మరి ఉమ్తటికి మిందే మరి కెల్కింతోటి ఉమ్తాడు కూడా ఇక మిందే. ఇక మనోడికి మరి బెచ్చ ప్రేమిస్తుంది మనకు అర్థమవుతుంది. మరి దేవుడిని బెచ్చ ఆరాధిస్తుంది మరి అవుతుంది మనకు అర్థమవుతుంది. మరి దేవుడిని బెచ్చ ఇష్టపరుస్తుంది ఇస్తుంది మరి అర్థమవుతుంది అన్నమాట. మరి ఇతుకు మరి దేవుడి పొర్రో మరి చాలా కృతజ్ఞత మిందే, చాలా మరి ఆరాధిస్తని ఆ జీవితం మిందే, చాలా మంచి జీవితము మత్తది మండిగా మరి ఊడురు మినడ ఊడటిగా నేను సేవితను అస్క మరియా శాన ఖరీదత్త అచ్చం అత్తరు సీసా 1 కిలో పేసి వాసి ఏసుని కాల్కిన పొర తొసి దాన్ని తలకాయ కెలికినతోటే వాని కాల్కిన ఉంపితే ఆ లోను అంతా అత్తరు వాసనతోటి కమ్మియది. అత్తరు తీసితే తొసి దాని కెలికినతోటి ఉమ్మరు మత్తలు ఊడటి. ఆ రోజుకి మరి యూదులకు ఆ నాట కూడా ఆ కెలికినతోటి ఉమ్మటం, ఆ కెలుకు తోపిష్టం ఎత్తికి అది ఒక తోపిస్తారు అనమాట. అది ఊరికి అది ఆచారంగా మందిలే అనమాట. అది కానీ అక్కడ చాలామంది మత్తారు బాత సిగ్గిల్లకుండా బాత ముందే దాని కెలుకుతోనే తలకాయ కెలికినతోనే మరి యేసు ప్రభుని కాల్కిని ఉమ్తడికి మండిగా మరి ఊడరు మినడ. మరి యేసు ప్రభుని పొర మరి అచ్చో ఆరాధిస్తని ఆ గుణం, ఆ జీవితం మరి మరి యేసు ప్రభుత్వంగానే గొప్ప గొప్ప కార్యం వేసి మరి కృతజ్ఞత మరి ఊరికి మందని యేసు క్రీస్తుని అవటే మందని ప్రేమ వాకింగ్ వేస్తపోయా మరి ఈరేవటి కూడా మందని ప్రేమ అవన్నీ వాటికి ఊడరు మినడు. ఇవన్నీ వాటికి మరి ఊడరు మినడ ఊడటి ఆ లోన్ అంతా అత్తరు వాసనతో కమ్మిమత్తలే. ఆ లోను అంతా కూడా అత్తరు పూసి మత్తే కాబట్టి అంత అదే సెంటు వాసన మత్త. అస్కే మరి యూదా మత్తో వాడు బారిన ఓడుకమండిగా గోని ఓడి పేసి ఈదనానికి మొత్త యూదా ఇస్కరియోతు ఇందని కొన్ని శిష్యుడు దీన్ని 300 ఎండి డబ్బుకి ఇంక అమ్మి పేదోరికి ఈదొచ్చు కదా ఇంకొరికి ఎత్తాం. ఓడు పేదోరి శాంక బాధపరిచి ఇలాకి వెళ్ళకుండా ఓడి దొంగలాసి మొత్తం కాబట్టి అలా కెత్తావు. మళ్ళీ డబ్బుకిన సంచి నాకు మత్తే కాబట్టి దాంట్లో వార్త దాన్ని తీసి ఓని శాంక ఓడు కరుస్తుంగరు మొత్తం కాబట్టి అలా కెత్తావు. మరి యూదా ఇసుకులేదు బాధ బ్యాలెంజర్కి వచ్చినాం. మరి భార్యలా వేస్తుందనేమో భార్యలా మరి వృధా దొంగని దాన్ని నమ్మి మరి పేదోరి శాంక
మరి ఊరికి ఎత్తుకు భావం అంతే కదా నేను జరిగి వచ్చినాం, పేదవారికి ఎత్తుకు భావం అంతే కదా నేను జరిగి వచ్చినాం. మరి 300 ఎండి డబ్కింగ్కి 300 ఎండి డబ్కింగ్కి మీరు అమ్మొచ్చు కదా అని జరిగి వచ్చినాం. మరి ఆ అత్తరు బెచ్చ ఖరీదు మనకు తెలియదు, కానీ మరి ఇక వాడికి వచ్చినాం 300 ఎండి డబ్కింగ్ ఇంజరికి వచ్చినాం ఎత్తుకు. మరి ఆ రోజుకినే అచ్చటి మతుకు మరి నేత నిలువ ఉడుకు మరి చాలా ఎక్కువ అంతే, చాలా ఖరీదెత్త మరి అది అత్తరుగా మరి కెత్తవచ్చు, మరి చాలా ఖరీదెత్తది. మరి యూద ఇస్కరియోతు మరి పేదవారి సంఖ్య ప్రేమైందే కానీ మనకి ఉండాల భారీ ఎత్తుకు ఉండరు దొంగలాసి మొత్తం ఓనగా మరి ఆ బుద్ధి మత్తది. మరి వాడు దొంగలాసి మొత్తం కాబట్టి అలాగెత్తో మళ్ళీ ఆ డబ్కిన్ సంచి ఉనగ మత్తే ఉన్న డబ్కిన్ సంచి మత్తే ఆ డబ్బును కలుసుకుని మొత్తం వాడు దొంగలుగా మొత్తం కాబట్టి అలాంటి బుద్ధి ఉన్న మిందే కాబట్టి వాడు బ్యాలెన్స్కి వచ్చినాం అద్దు. మరి 300 ఎండి డబ్బుకి కమ్మి నిమ్మ మరి పేదవారికి ఇది వచ్చు కదా ఇంజరే మరి అంత ఖర్చులు మత్తది మళ్ళీ ఓడినాడు ఈ గూడుకు మరి అచ్చ ఖరీదత్త మరి అత్తరు తీసకూడదు. ఆ అత్తరు ఆ సెంటు తచ్చి కూడా మరి యేసు ప్రేమనగా తోసి ఆ కాళ్ళకి నాడు పూసను ఊడటి చాలా తగ్గించుకుంటే బాధ సిగ్గిలే. మరి యేసు ప్రేమని ఒకటే యేసు ప్రేమను మున్నటి వాసి ఓని ఆరాధించడానికి మరి ఓని శుద్ధించడానికి మనకి సిగ్గుమందవలే, బాగా సిగ్గుమందని అవసరం లేదు. మన బేరుని మున్నతికని సరే మరి యేసు క్రీస్తు దేవుడిని జరే మనకి ఎత్తవచ్చు, వాడిని మరి ఆరాధించవచ్చు అన్నమాట. భారత్ కోడు నిజమత దేవుడు ఉండే కదా, అందుకని ఇక చాలామంది యూదులకు మీనరు మరి యూద ఇస్కరియోతు మరి ఇలాంటి వారు కూడా చాలామంది మరి రకరకాల మాట కెచ్చరు మీనరు పోరు మనకు తెలియవు. కానీ గూడుకు మరి అది బేరంకి మరి ఊరందరిని ఊడితే కానీ మరి అవన్నీ మరి పక్కన వాడతాయి పాటిసి మరి అది తుంగని పని బాధ అది తుంగురు మీద మరి యేసుకి మరి కృతజ్ఞతగా ఒక ఆరాధన గల భావంగా మరి యేసుని ప్రేమిస్తురే మరి ఆ అత్తరు పూస్తారు మటుకు ఊడరు మీద. కానీ యూద ఇస్కరియోతు మనం ఆ దొంగ మనసు వాటి నిమ్మ మరి పేదోరికి ఇది వచ్చి కదా ఆయన జొరకెచ్చవు మేము అసలు యేసు ఇలాకెత్తావు అసలు యేసు దాని జోలికి దాయొద్దు, నన్ను మిస్సాని దినాతి శాంక దీనిని తాస్యమత్తే యేసు ప్రభుకి వచ్చినాం దాని జోలికి దాయొద్దు, నన్ను మిస్సాని దినాతి శాంక దీని తాస్యమత్తే అని వచ్చినాం. ఇక మనం గమనించుకు సెంటు మరి డొల్లి ఎత్తపయ్య ஒரு బాత్ తింగితారు ఆ సేవకు బాత్ తింగితారు శుభ్రంగా ఏరు బద్ద పూజ చేసి మరి పౌడర్ బద్ద రాసి సెంటు బద్ద రాసి ఒక సమాధి తింగితారు. మనకు తెలుసు, మనందరూ కూడా తెలుసు. మరి యేసు బాధకెచ్చడం లేదు, ఇక దాని దూరు దయద్దు నాని మిస్ అనే దినాతిశయంగా దీన్ని తాస్యమత్తే. మరి యేసు ప్రభు ఓని సావ్యం గురించి తిరిగినాం, ఓని సావిన తర్వాత మిస్ అనే మరి రోజుని గురించి తిరిగినాం. నన్ను మిస్ అని ఆ రోజుని గురించి ఈ అత్తారిత్త తాస్యమత్తే. మరి పేదవారి ఎత్తుకు మీతోటి బెస్కెట్కి మీనోరు కానీ నన్ను మీతో బెస్కెట్కి మన్ను నేను జరిగేస్తా ఇతుకు అది పూసినది మంచిదే అని జరిగచ్చిన యేసు ప్రభు భారత్కు మరి ఆ రోజుకి ఈదుకు కూడా ஒரு మరి ఆ సెవత్కి ஒரு మరి పూసరు మొత్తారు మున్నే అనమాట. ఆ మున్నే బెండన మరి డొల్లి ఎత్తపయ ఆ సెవత్కి ஒரு పూసరు మొత్తారు. కానీ యేసు ప్రభునకు మన రోడ్కు మరి యేసు ప్రభునకు ఆ జీవితం మన రోడ్కు మరి యేసు ప్రభు బతికేమైనా కానీ ఈ అత్తరెత్తది మరి పూస్తే మరి అవాల్సి ఇది మన ఊడుకు నిజంగా మరి చాలా ఆశ్చర్యమైంది మనకయ్యో. ఒండు డొల్లి దాయానికి మున్నే ఇది పూస్తట్టుగా మనకి ఓడినాడు, మన మున్నే చదువుతాడు. మరి పస్కా పండు వాదనకి ఇంకా 6 రోజుకి మున్నే జరిగింది. ఇదికు 6 రోజుకి తర్వాత పస్కా పండుగ అయితే ఆ పస్కా పండుగ రోజే యేసు ప్రభు మరి డొల్లి దాయన రోజు
ఇంకా యేసు ప్రభు యెరూషలేం వాదిల్లో కానీ ఆ పస్కా పండుగ రోజునే మరి మున్నటి రోజు యేసు ప్రభు వేయితో ఆ పస్కా పండుగ మూడి ఆ పస్కా పండుగ రోజే మరి శుక్రవారం అదే రోజు డొల్లి ఎత్తగా మన ఊడితాడ. ఇంకా మరి మున్నడికి మన దాయాన్స్కి మన అవన్నీ మన ఊడక్కడ. మరి యేసు ప్రభు మరి ఆ శిలువ మరి ఒక పానం మాటని ఆ సమయం అత్తే అందుకనే మరి మరియ వాసు బాతున్నదే అత్తరు చీసు తీసి అవంతా పూసరు మీద మరి అత్తరు చీసు పూసి దాని కెలికింతో ఉమ్మరం మీద ఒకటి. మరి యేసు ప్రభు మరోసారి మరి శిలువ డొల్లి ఎత్తపోయా మరి పూసనంకి మరి అవకాశం అన్నాం భారత్కు మరి యేసు ప్రభు శిలువ బేలా వాడుతున్నది మనకు తెలుసు. యేసు ప్రభుని యేసు ప్రభు ఒక దొంగ ఇందని ఆ పెదురు వాటి ಒಂದು సిలువ వాడుతారు. ఆ రోజుకినే మరి యూదురు కల్లే బిడన మరి దొంగలుగా ఆశ డొల్లి ఎత్తుకలే ఎవరికి ఆ సెంట్ ఇత్తది పూసరలే ఆ సేవకి ఒక పూసరలే. మరి నిజంగా మన ఊడుకు మరి యేసు ప్రభు నిజంగా దొంగలే. అయ్యో ఒకవేళ మీరు మరి యెషయా మరి 53వ అధ్యాయం అంతే మరి మన గురించి వాడు పాపంగా వాడు మారుతుంది అంతే. అయ్యో మన పాపము మరి ఓని పొర్ర వాటి ఓండే ఒక పాపిగా మారుతుంది జరమంత. మరి సువార్తను కూడా అంతే కుశలు కాబట్టి కూడా మనం ఊడతాడు మన గురించి మరి మన పాపం తీసుకొని ఓని పొర్ర వాటి వండు ఒక పాపిగా వండు మారుతుంది జరే మరి కుశలు కాబట్టి కూడా మనం ఊడతాడు. ఆ పాపం అంతా ఓని పొర్ర వాటి వండు ఆ శిలువ వండు డొల్లి ఎత్తది మనం ఊడతాడు. కాబట్టి యేసు ప్రభుకి మరి మున్నే మరి ఇది మరి అత్తరు ఈ సెంట్ ఇత్తది మరి పూస్తట్టుగా మండి ఊడినాడు మరి బెచ్చు ఆశ్చర్యం ఇందయో మరి చాలా ఆశ్చర్యం ఉంది. మరి మరియా మరి యేసు ప్రభుని ఆరాధిస్తుంది ఒక దేవుడిగా. మరి లాజరుని తేత్తందుకు చాలా మరి కృతజ్ఞత కలిగి మరి చాలా ప్రేమిస్తారు. ఆ అత్తరిత్తది పూసుంది దాని కెలికింతోటే మరి శుభ్రం తొంగొంది దాని కెలికింది శుభ్రం తొంగది. మరి అందుకని యేసు ప్రభుకి వచ్చినాం మరి నన్ను బెస్కే మీతోటి నన్ను బెస్కే మరి పేదవారికి మీతోటి బెస్కెట్కి మంతోరు కానీ నన్ను పోన మీతోటి బెస్కెట్కి మన్నోని దొరికేస్తావు ఇదికు మరి పేదవారి బెస్కెట్కి మీతో మంతోరు మీరు తర్వాత డబ్బుకి ఇదొచ్చు కానీ నన్ను మీతో మన్నాను కదా. ఇదికు ಒಂದು సావు ఆ సులభపర్రు అనే డొల్లిదాన్ని ఆ సావు దగ్గరికి వాస్తుంది కాబట్టి యేసు ప్రభు ఈ మాట కెచ్చనాటు మనం ఓడినాడు. అందుకనే మరే కూడా మరి అత్తరు పేసి తెచ్చి ఆ సెంటు మరి పూస్తడుగు మండిగా మరి ఊడరు మినడం మరి ఆ రూమ్ అంతా కూడా మరి వాసన బత్తటికి ఊడరు మినడం. నేను నీ జీవితం నా జీవితం బేలమైంది. యేసు ప్రభు నిజంగా మనడు మరి ఆరాధిస్తుడు మినడే మరి వారు ఆత్మహత్య వారు సత్యంతో ఆరాధిస్తుడు మనం మినడే ఓండే దేవుడిగా మరి ప్రతిరోజు మనడు మరి వేరే తేదటం మరి మొట్టమొదటిగా మన తుంగని పని బాధ్యతకు ఓడి మనడు మరి ఆరాధిస్తాం. అయ్యో ఓడి మనడు ఆరాధిస్తాం మన ఉంచి తేదటం మన కటులతే మరి కటుల నుంచి మన దిగ్గకు మున్నే ఈ భూమితి పొర అడుగు వాటకు మున్నే మనడు ఓని బాత్తుగా మనడు మరి ఆరాధన తుంగవాలి మరి శుద్ధిస్తవాలి మనడు. అలాంటి జీవితం మరి మనం కలిగి మందవాలి మరి నిమ్మనున్న మరి నేను కూడా అలా అలాంటి జీవితం మన కలిగి మినడే ఒకసారి మీరు ఆలోచిస్తారు. ఇక మరియ ఒడుకు చాలా ఆరాధిస్తని గల ఆ యొక్క జీవితం అంటే మరి ఒకటి మన ఊడన్నాడు నా ఊడతాడు మరి మార్త మరి సేవత్వంగానే గుణం మీదే మరి మరియ బోనం మరి యేసు ప్రభుని ఆరాధించటం మరి శుద్ధించటం దాని మరి బాతు మీందో అది తీసుకొచ్చి ఆ ఖరీదత్త అక్కని సరే అత్తరు యేసు ప్రభు నాకు ముందే వాటి ಒಂದು ಕಾಲ್ಕಿನಿ మరి నొర్తడు మనకి ఊడరు మినడు వాడు పూస్తాడు మనకి ఊడరు మినడు. నిజంగా మన ఊడుకు మరి యేసు ప్రభు చాలా విలువత్తుండు. అయ్యో ఆ అత్తరు కన్నా విలువత్తుండే యేసు ప్రభు మరి అత్తరు చాలా విలువత్తది వేళ మరి మరి ఆ రోజుకి మరి ఆ నాటిని కానీ నిజంగా మరి ఊడుకు యేసు ప్రభు మా అత్తయ్య కన్నా విలువత్తుండు యేసు ప్రభు
మరి దేవుడు కనుక మరి అవన్నీ ఇత్తది ఓండే మనకి అత్తరు కావచ్చు, మన జీవితం కావచ్చు, మన కిరదం మరి గుడ కావచ్చు, మన మందరిని మరి లోన ఆదొచ్చు బాధత్కని సరే అవన్నీ ఇత్తది బేనో దేవుడే. అయ్యో ఓనికి మనడు మరి బాధ ఇస్తున్నాడు, వాడు మన బేల ఆరాధిస్తున్నాడు, ఇత్తది మనం ఒకసారి మరి ఆలోచిస్తాడు. ఇంకా మన మున్నటి కొడుకు ఇక లాజరు గురించి మనం ఊడతాడు. లాస్ట్ 2 వచ్చిన ఊడతాడు. లాజరుని పేసి చాలా మంది యూదుర్కు 9 వచ్చిన చదువుతున్నా అసలు 10 మంది యూదుర్కు ఓడక మినో ఇంజు తెలుసుకుంచి ఏసిన కోసమే అయ్యోక వాడు సావి నుంచి తేజిస్తా లాజరుని కూడా ఉండడానికి వత్తు. లాజరుని పేసి చాలా మంది యూదుర్కు ఏసున్న గంజి వాని పొర నమ్మకం తాస్తారు. కాబట్టి లాజరుని కూడా అవుకోవాలని పెద్ద పూజారికి ఆలోచన తుంపుతారు. మరి మార్త గురించి ఓడతాడా, మరి సేవత్వం గురించి మెందించారు మాట ఓడతాడా, తర్వాత మరియని గురించి ఓడతాడా, మరియ బోనం మరి దేవుడికి మరి ఆరాధిస్తారే, మరి దండం వాటారే, దేవుడి పంది మీద మాట ఓడతాడా. మరి గూడుకు 3వ వ్యక్తి మీద మరి లాజరు వినం. లాజరు జీవితం నుంచి మన బాధ నేర్చుకుంటాడు ఎత్తుకు. మరి లాజరు ఒక మంచి సాక్ష్యంగా వినవద్దా. లాజరు డొల్లియత్తో మరి యేసు ప్రభు శక్తితో త్యాగతో మరికు మరి సావిత్రి నుంచి తెచ్చి మరి ప్రాణం మీద దేవుడు నన్నే ఏం జరిగిన రుజువుతో ఆ రుజువుకి మరి సాక్ష్యంగా బేనమినో ఎత్తుకు మరి లాజరు మినో. అంతకుముందే వారెత్తే ఒక గుడ్డివానికి సూపు ఇత్తో యేసు ప్రభు ఇదా మనకి ఆగ మందుని యూదులకు వారందరూ మరి సాక్ష్యం తలుపుతారు. ఆ గుడ్డివాడు కూడా ఎత్తో కానీ వారు నమ్మిళ్ళు. కానీ ఇంజాక మందని యూదులకు వారందరూ ఊడుతారు, కణకింతో ఊడుతారు. లాజరు వారు మంచి సాక్ష్యంగా వినం. లాజరు త్యాగతో ఏం జరు మరి చాలామంది మరి యేసు ప్రభుని ఊడడానికి అలాగే లాజరుని ఊడడానికి చాలామంది యేసు ప్రభునికి వస్తారు. వాసి యేసు ప్రభుని పొర నమ్మకం తాస్తారు. యేసు ప్రభుని పొర నమ్మకం తాస్తారు ఒకటి. మరి లాజరు ఒకరు మంచి సాక్ష్యంగా వినం. అక్కడ మందున్నారు అందరికీ ఒక మంచి సాక్ష్యంగా వినం. బాధ సాక్ష్యం ఎత్తుకు మరి యేసు మరి ఓండు మరి 3-4 రోజుకు ఓండు ఆ సమాధిత మొత్తం డొలి అంచి కానీ యేసు ప్రభు త్యాగతో ఒకటి నన్ను సమాధి మట్ట నన్ను కానీ యేసు ప్రభు నా త్యాగతో అంజనోడు మరి సాక్ష్యం ఈర్సను ఒక సాక్ష్యంగా ఓడు విను. మరి నేను నిమ్మనన్న కూడా దేవుడికి ఒక సాక్ష్యంగా మనడు మందవాలి. మరి నీ జీవితం నా జీవితం కూడా ఒక సాక్ష్యంగా మన దేవుడికి మరి మందవాలి. నేవంటే దేవుడు బతన గొప్ప కార్యంకు అదొర మన సాక్ష్యంగా మందవాలి. దేవుడు నీకు ఉద్యోగం ఎత్తుకో, ఆ ఉద్యోగం మన సాక్ష్యంగా మందవాలి. దేవుడు నీకు మంచి వ్యాపారం ఎత్తుకో, దాటిని మంచి సాక్ష్యంగా మందవాలి. దేవుడు నీకు మంచి పొజిషన్ బతను ఎత్తుకు, మరి దాటిని మంచి సాక్ష్యంగా మందవాలి. మరి యేసు ప్రభు దేవుడిని జరే ఆ దేవుడు నన్ను మరి ఇంజడి దాకా నన్ను కాపాడి తెత్తో మరి ఇలా నన్ను తాస్తో జరినమ్మా మరి మంచి సాక్ష్యంగా నేను వినన్నాడు. మరి లాజరు జీవితం నుంచి మన అదే తెలుసుకుంటాడా. లాజరు ఒక మంచి సాక్షిగా అక్కడ మీరు మరి చాలామంది ఒక నూడి మరి నమ్మకం తాస్తూ చాలామంది కూడా నమ్ముకుంటారు. మనకు కూడా చాలామంది కూడా బిడ్డను బాగా ఎత్తుకో నూడి మరి యేసు ప్రభు దేవుడిని నమ్ముకుంటారు. చాలామంది మినరు చాలా మంచిది. అలా మనం మంచి సాక్ష్యంగా మరి ఈ లోకం మనం జీవిస్తావాలి, అలా మనం మందవాలి. అందుకనే మరి లాజర్ని కూడా ఆవుకోవాలని జరిగాక మొత్తం మరి పూజారుకు మరి యూదులకు వారందరూ కూడా మరి ప్రయత్నంతో కూడా మనం ఊడితారు. మరి యేసు బెతనేది వినం తర్వాత మరి యెరూషలేం దాయనద్దు కూడా మరి వారం మన ఓడక్కడ మరి ఇక మనడు మరి 3 విషయం మనకి ఆన్స్తాడా. మరి మారతాను లేక మన సేవతో ఉంటాం, మరి సేవా గుణం మనం కలిగి ఉండటం, పనితో ఉంటాం. అలాగే మరి మరియం లేక మరి ఆరాధీశ్వరే మరి చాలా తగ్గింపు జీవితం కలిగి మరి ఖరీదత్తది మరి యేసు ప్రభుని కీసి మరి యేసు ప్రభుని పుర్రో మరి ఇంక మంది ప్రేమ బాధ తోపిస్తే మరి ఆడ నిమ్మనన్న కూడా మనకు మందునద్దు కూడా దేవుడికి మనం ఈదవాలి, మరి మనం ఆరాధిస్తవాలి. మరి మన బెచ్చ ప్రేమ ఉందో
మరి దేవుడి పరం మనం వెచ్చి ప్రేమిందో అది మనడు మరి తోతవారు వాళ్ళకే మరి లాజరుని లేక మనడు మంచి సాక్ష్యం మాట కలిగి మంద దేవుడు మన జీవితంతో గొప్ప గొప్ప కార్యతంతో కాబట్టి మరి అలాంటి కార్యాన్ని పేసి అలా మంచి మంచి పని వేసి మనడు మరి దేవుడి పరం మంచి సాక్ష్యంగా దేవుడే యేసు క్రీస్తు గురించి మన సాక్ష్యంగా మనడు మరి కలిగి మందవారు. అందుకని మరి ఇదే యోహాను కుశలకు ఇదే అధ్యాయం అయితే మరి 25 వచ్చిన ఇలా మీదే మరి బేను అతుకు ఓని పానతిని ప్రేమిస్తున్నాడు ఓడు దానిని మాపితో ఓని బేను అతుకు ఈ లోకతే ఓని పానతిని ప్రేమించకుండా మంతోండు ఓడు దానిని బిస్కెట్కి తాసితో జరిగింది. మనడు మరి మన పానతిని ప్రేమిష్టమే కానీ మరి యేసు ప్రభువును మనం ప్రేమిష్టం అవుతుంది మరి ముఖ్యమవుతుంది మనకి ఊరినాడు. కాబట్టి మరి ఏసుని కాలికిన పొర్రో మరి అత్తరు తోష్టం దాన్ని ఈ అంశం మనం చాలా విషయం మనం క్యాన్స్తాడా మరి మనడు కూడా మరి మార్తనలాగా మన సేవకులను కలిగి మరి మరియన్లాగా దేవుడి ఆరాధిస్తోరే మన మందని ఖరీదత్త దేవుడికి ఈశ్వరే మన మందుకడ వాళ్ళకే లాజరుని తీస్తే మాట మంచి సాక్ష్యం కలిగి మన మందుకడ మరి దేవుడి వాక్యం దీవిస్తూ మరి నన్ను చిన్న ప్రాంతం నన్ను మరి ముగిస్తాను. దేవా నీకు వందనకిస్తున్నాను, నేను పెద్ద గొప్ప దేవుడిని దేవా మా మూడుతాం దేవా మరి అత్తరు మరి నీ కాలికి పొర తోష్టం మూడుతాం దేవా మరియా మరి బెచ్చ గొప్ప పని తుంపుతుంది దేవా నీకు వందనాకు దేవా మరియా నుంచి మనం నేర్చుకుంటాం దేవా మరి నేను ఆరాధించవలించరే బెచ్చ ఖరీదత్తది అక్కను కూడా దేవా నీకు ఈదవలించడం మనం నేర్చుకుంటాం నీకు వందనాకు దేవా ఆలకనైనా మరి మార్త కూడా మరి చాలా మరి పనిందుకుంటాము సేవాగుణం కలిగి మీద దేవా అలా నేర్చుకుంటాం నీకు వందనాకు. ఇంకా నేను లాజరు లేక మంచి సాక్ష్యంగా మనం కలిగి మంది నాకు సాయంత్రం ప్రాంతం దేవా ఆ రోజు అత్తరు మరి తొస్తపై దేవా మరి కాలికి ఉమ్మతపై నేను ఆ లోనంతా దేవా అత్తరు ఆ సెంటు వాసన అవుతుంది దేవా మరి నాడు మరి మా జీవితం కూడా అలాంటి వాసన కలిగి మంచి వాసన కలిగి మమ్మల్ని జీవించడానికి సాయంత్రం దేవా ఈ వెనులరి మరి ಬೇರೆ ఊడినరు మరి వారం రోజు ఊడుతారు దేవా ఒక నిమ్మ దీవిస్తా మంచి ఆరోగ్యం మరి ఊరికి ఏముందేవా ఊరి కుటుంబం నేను దీవిస్తుంది దేవా మరి వాదం రోజుకి కూడా చాలామంది ఇది ఊడి మరి యేసు ప్రేమ దేవుడిని వాళ్ళు తెలుసుకునేవాలి ఆ నిజం మాత్రం తెలుసుకునేవాళ్ళు దేవా ఓ సాయంత్రంగా దేవా మా దేశస్తుని రక్షించేదేవా మా దేశస్తుని మరి చాలామంది మరి ఈ కరోనా వైరస్ వాసి చాలామంది మరి ఇల్లూరు దేవా ఈ లోకత ఇల్లూరు దేవా కాబట్టి మా దేశస్తుని మేము రక్షించేదేవా మరి మా దేశస్తుని మరి పరిపాలనని ప్రతి ఒక్కరిని నీకైతే అప్పగిస్తున్నాను దేవా సాయంత్రం. అలాగే ఈ లోకతిని కూడా నీకైతే అప్పగిస్తున్నాను దేవా వాదన రోజున ప్రతి ఒర్రో మరి యేసు ప్రేమ దేవుడిని తెలుసుకున్నాను సాయంత్రం ప్రార్థన యేసు ప్రేతుకున్నాను దేవా మీ అందరికి నాకు దేవుడిని మేము దీవిస్తాం.